세월이 가면 사람도 그렇게 늙지만은 할 수 없다고. 다섯 해만 있으면 백살이야. 꼴에 사는 건 백살까지 먹어. 백살까지 할머니 산다고요? 어. 아니 난 밥은 누가 해줘? 난 할머니 해주지. 난 내기도 못하고. 당신의 첫 눈길이 내게 닿았을 때 천둥이 치는 듯이 가슴이 떨렸고 당신의 첫 손길에 내가 닿았을 때 번개가 치는 듯이 온몸이 저렸어. 당신의 그 온기가 내게 닿았을 때 꽃잎이 내린 듯이 세상이 밝았고 당신의 빈자리에 내가 낳았을 때 나의 세상은 더는 내게 없어. 내가 할아버지 나와 같이 가요. 나와 같이 가요. 그냥 같이 가요. 아주. 그렇게 같이 가요. 얼마나 좋겠어. 할아버지하고 소모금 맞이 잡고 다름이게 죄를 넘어가면 얼마나 좋겠어. 드리운 나의 사랑. 나의 해와 나라. 다시 볼 수 없음에. 잡을 듯 잡을 수 없는 꿈결 같은 사람. 오늘도 울다 지쳐 잠이 든다. 그리운 나의 사랑. 나의 꽃과 벼라. 다시 볼 수 없음에. 스치듯 지나치는 바람과 같은 사람. 호공에 그려본다. 너의 이름. 입술새로 흐르던 너의 붉은 숨결. 뺨을 타고 흐르던 나의 눈물도. 내 품 안에 너를 안고 써부르던. 그 이름도 이지야. 그리운 나의 사랑. 나의 빗가슴아. 다시 볼 수 없음에. 어지러운 몸나. 아지랑이 같은 사람. 홀로 되뇌인다. 너의 눈동자. 그리운 나의 사람. 잡힐 듯 잡히지 않는 그리운 내 사람. 이 세상에선 다시 볼 수 없나. 할아버지 데려와요. 데려오면 내가 할아버지 손목 잡고. 커플로 새빨한 침에. 노란 저구리 입고. 손목 잡으러 갑시다.